সকাল থাকি যেমনে বইছি। গেলা কানো? আগে খবর মনে কর, যাইতাম কি নাকি? না হো, আর দেখিয়া। কিতা রে? আরে বাবা, আইজ থুড়া লেট অই গেছে, খুব খারাপ পারায় মনে কয়, না নি? খারাপ পায় আমি। আরে বা, কইও না ইটা। কোন সময় থাকি আমার আগায় ধরছে? বুঝছো নি? আমার ইনো ওবায়দি বঞ্চনা আছে, বই দিতে। কোনো বুঝলে কিতা করতাম না। মানুষ তো বাক্কা মানুষ লাইনো আছে। মাঝে চুর কইয়া বলি। আরে ও কিতা না। কাপড় খুলে দিতাম নি। আমার সময় নাই রে বা। মালা খুলিয়া পড়ি গেছে রে মু। ওই ধরো, মালা আছে না। প্যান্ট খুলো, প্যান্ট আর খুলো। কিতা খুলতাম? প্যান্ট খুলো। প্যান্ট। বরাত করে প্যান্ট, আমি বরাত করি। ইস, আমার ঘুম আইও দেবো ভাই। ফোনে গইছে, ফোনে গইছে। ফোন নেই। ফোনো মাতি দাও। ফট করে ফোনো মাত শেষ করো। লাইনো মানুষ আছে। দেও কাটো ফট করিয়া। প্যান্ট খুললায় না দেখি, ভিতরে আন্ডার নাই না কিতা? ভিতরে জাঙ্গি নাই, আন্ডার আছে। এ বাদ দেও আর, তা করবা। ইগু কিতা রে বো? ইগু কিতা, কাপড় লাগাইন না নি মানষে চুল কাটালে, নয়া কাটি নি আইয়া আছে। তে আমারও তো ইগু খুললাম কেনে তে? ইগুত লাগতো না করি। ওটা তে তো কইতায় আমারে। বুঝাইলায় না মাত। তুমি খুলতায় না নি? আমি শার্টও খুলমু খালি। তে ওটা কইতায় তো আমারে আগে। তে তুমি আগে খুললায় না, আমারে খুলাইলায়। তোমারে আগে খুলাইলাম, আগে রেডি করিলাই রে। তুমি পারা মাতো বা। ইনো কিতা লাগাইছো ইখান? ইগু জিওলা কাপড় লাগাইছি রে বো, কাপড় দিবু। কাপড় নি ইখান? আমার লুঙ্গি ইখান। আমি আরো কই আরো কিতা? যাও হরো। যাও তো। প্যান্ট খুলতায় নি আবো? কিতা টাকায় ধরছে আমার। প্যান্ট আইজ আর খুলতাম না। আনা খুলিয়া মারি দিতাম। কেন কিতার গন্ধ করে রে বো? কিতার গন্ধ করে? উন্দুর হুড়া গন্ধ করে। না, ইটা খালি যাই তুই যে আমার নাই কি মুতি খালি দিল। মুতি দিলাই। না, না। হরু তাই কি মুতি দিল রে বো। হাছা। আর মুতর মাঝে বেটিনতে মনে হয় ফালাই দিলা। হাছা নি। আর ইখান ধইয়া দেবা অইছে না, ইটা কিচ্ছু নাই রে ভাই, ইটা তো আর ও গিয়া তুমি তে গুড়র পানি দি ধইলতায় তোরা। স্নান করিলে না, আর ধোয়া লাগতো না। মারাই লিছে রে বো। ফটাফট যখন, ও মাই গো, কি মুড়া মারছে, কিতা হইছে? পেটো মুড়া মারছে। পুরা আল্লাহ করো, খেজাখেজি করে, এমনি কন্ট্রোল হইব। আর কি হইছে? দাড়ি কাটি দেয় নি। দাড়ি নি? না, শেভ করমু। শেভ করতায় নি? তোমারে কথা কইতাম নি খালি। আমি নি আইজার সার গুলা পানি আনছি না, আইজার চুল কাটিয়া যাও কি না কিতা? আইজার দাড়ি কাটা মাতি আজকে দিনটা আনতে গিয়া না নি? আর কাঞ্চি গান খানো থইছি রে বউ, উড়া তাড়ার ছুটো ধর। সকাল থাকি দস্তখত দিতে দিতে, দস্তখত করতে করতে দাস্ত হই গেছে নি? মাত ফাতারে গিয়া আর। দাস্ত হইলে তো বালা রে, হেড পরিষ্কার হইব। আনো। কি মারানি হই দেখো, উড়া উড়ি বেড়া বেড়ি প্লাস্টিকর বাদালা আখান লই আই। ওখান লই আইছুন। ও। কাঞ্চি বালা ইখান দি কিতা করতা? রে বা। ইখান কাঞ্চি নি? চুল কাটিবার লগে আনছি রে বউ। এই কাটো চান। আমি তো ওলা কাটি দে, তোমার চিরুনি বিরুনি আমার লাগে না, বুঝছো নি? ও মাই গো। আমি জানি তো কাটে না, ধরে না রে। ইতা কিতা করতা? তোমার চুল ইতা ইতা জনারর রুমর দিতে বড় ডাক্তার ডাক্তার বুঝাই। এটি মারা নিয়ে রিফু, আর ইখানো টাইট টাইট লাগে কি বি? তোমার মই কেন? ও না, চিরুনি। চিরুনি, চিরুনি লাগে না রে, চুল কাটতে কাটতে আমি বহুত সিনিয়র চুল কাটার মানুষ, বুঝছো নি? কই থেকে গেছো গিয়া? আমি নি? আমি তো আমেরিকা গিয়া ক্লাস করি আইছি চুল কাটার, তুমি জানো না নি? যাও রু, আমেরিকা কোনবায়? হায় রে হায়, আমেরিকা কোনবায়? তুমি নিম্বিয়ার হিদারি দিয়া আর গেছো না মনে হয়। তে গেছি তো, আইজও আইছি ও বাড়িতে গিয়া। আইজও আইছো না নি? হয়। তে ইটা নাম শুনছো না নি? শুনছি তো। আমি হনো গিয়া পাস করি আইছি রে বা। ও, আমি কানে কম শুনি, জোরে কইও। আমি আমেরিকাত গিয়া চুল কাটা পাস করি আইছি। বুঝছো নি? হ্যাঁ? তুমি চিন্তা করো না, মুঠ করি ধরিয়া কাটিলেও তোমার ইটা সুন্দর হইব। আবিষ্কার না কিতা করায়? আবিষ্কার না, শিখিয়া আইছি হনো। কেন? ও আমেরিকাত। ও, ও ভাই, ও ভাই, ও ভাই, কওছান। তোমার হি খাজু আছে নি কেন দিরা, বালা ওখান দিতাই আগে। ই সেন্টার গেছে কি? আমি আমেরিকাত গিয়া চুল কাটা শিখিয়া আইছি, বুঝছো নি? আমার চিরুনি লাগে না, আনা চিরুনি আমি হনো শিক্ষা করছি। ও, বুঝছো নি? ও, হো। চুল কাটালা যেসা, যেসা বেটা ও আইয়া থাবড়া মারি দৌড় মার, ও কাটা শুরু, বুঝছো নি? কিতা কইলা, হনো বক্কা কাটি আইছো? তে? বক্কা নাই রে বা। ট্রেনিং দিয়া আইছি, ট্রেনিং পাস করি আইছি। ও, ও। তোমারে বুঝানি যে এখন মানষে আমার কাস্টমার অফিসে আমার গালাগালি লাগাই দিবা। অত বুঝানি লাগে রে বাবা, তোমারে। ও মাত লাগাই আর তারাও চুল কাটিতা। আমারও আইতে হইছে লেট, তোমার ইকরে যাও রে বা, যাইতাম গিয়া তুমি। যাইবায় রে বস। কেন আমার ইনো বই আর কি। বাইকর লেখানো ভাই দুই ভাই দুই রান মেলাইয়া বউ না। হবাই আর এক ট্যাং দেও। কুম্বাই? না, না, ওবাই হিরো, ওবাই। কুম্বাই? ওবাই হিরে বউ। ওবাই হিরে, হবাই এক ট্যাং দেও। দেখি মোবাইল এগু সিলিবাই নি বাদে। ওবাই নি? বাদে আইও আমার হুরে দূর, অয়। হইছে নি? ও তো হইছে। শ্বাস কিছু কম পালে তো গন্ধ গু কম যাইব। কিছু দম কাটাইয়া বইও। গন্ধ লাগের নি? দম লাগবো, ভাত আইছে আমার। ভাত মারো, খেজা মারি মারো, হমুকা। কুম্বায় তো না কাটি যা, মাথাত চুল নাই, তিন গুছা, পয়সা তো যাওয়ায়, কিছু জমাই লিছে শেষ নি, শেষ নি? আয় রে, খাঞ্চি লাগাই দিও না রে বো, আবো রে বো। তে? কি মানু তুমি রে বো? তুমি রে বো, খালি আছো মাথাত আমার। ও না, চুল কত গুছা খালি ধরতে পাওয়া যায়, ইবা জুয়া তো চুল নাইও। চাও চাইবা, কাটিয়ালে তো একারে চুলাইল মুড়ি দেখা যাইব। ওই, কি কই, পিঁপড়া কামড়াই, পিঁপড়া, কিতা? তুমি মানু মারাইবায় রে। তোমার দোকান ইখানো কিতা পিঁপড়ায় না উলস? কত সুন্দর করি মানে থইছি চাও চাই, মানুষ বইবার লাগি, আর তুমি কও পিঁপড়ায় না, ইনো উলস খানো পাইতায়। তে, তোমার দোকানো কিতা আছে আমি জানি নি। মানু মারাই দিছি, ইনো বাঙ্গা চকি থইছি নি, তোমার লগে হেরে দি উলস হামাইয়া বইতো। কি মাত মাতো আনচুলে এই মাত রে? দোকানো আইছো, চুল কাটিতায়, সেলুনো আইছো। দেখি। আমার ই চেনি কানি ওয়াই যার। সাইড মারতায় নি? সাইড মারিয়া। ইটা কাটা লাগতো নায়, তোমার সাইড মারলে অইব। ডাক হওয়ার নাই দেবু। আইজ আর আমার ইখানো ডাক হওয়ার না। অইছে নি? হে, কি মারানির কাঞ্চি, উড়াউড়ি, বেড়াবেড়ি। দেখি। কইয়ার, কাঞ্চি মানের না, মেসেজ করি দিলাই কিছু। খাইল। ওই। সাতটা জোড়া দিতাম কি সাত? কাঞ্চি মানে না, কাঞ্চি মেসেজ করি দিলাই। কাঞ্চি খান বালাই খান আইছে না, বুলে বুলে। না, খাইছি না, ভাত খাবো খাইছি না। তোমার লগে ফ্যান মাতিতাম নি আমি দিব। কালো কইলে বেরো ধরে। দাও। বালা কাঞ্চি আনছি না রে বউ। ওখান দি মারি দে, কইয়ার হুন্না ওখান দি। শেষ নি না কিতা? হে! কি মানুষ ওখান থেকে আইলো রে বউ? কাঞ্চি খান বালা না কইয়ার মেসেজ করি দিলাই রে বউ। ও। কিতা? আগুন ধরাইতেন বেশি। যাও হরবা, আগুন নাই, আগুন নাই। হে। কইয়া কিছু আতাই ফিতে দিলাই তোমারে। ও ভাই, ও। কিতা হইছে? এটা কিতা? আয়ো রে মা। দেখো আর কেউ হাত লাগাই দিন নাই তোমার জীবনে। ভূত কাদার আইনি। কি আর ভূত রে, মেচিস ইটা, মেচিস রে বু। বুঝছি তোমার আর ইজাত কাস্টমার কামে। এটা ভালা লাগে না। উঠো। বালর। যাও, ধরো তোমার কাপড়। আমার হইলেও লাগতো না, যাও কি তুমি। আমার সময় নষ্ট করলে আর একটা, হে? তোমার গুড়া। ও, মোক বলে খাটনি, ও, দাই। কপাল কাটলে ক্ষতি ও। কপাল, কপাল কিতা রে বেটার? কপাল আমরা ইনো কাটি না তো। ওহো, চুল কাটি যায়নি, চুল? হাজুর, হাজুর। ওহো, ইগু তো বাসা উদইয়া নেই, খান তুনে কেরেং বেরেং গাইল রে। ইগু তো কপাল কাটলে ক্ষতি চাইও। মো পানি ইতিও সেভ করনা পড় যায় না, ইতিও কপাল মাত্রে কাটনি ও। কপাল, কপাল, ও কপাল নি না, চুল নি? হাজুর, হাজুর, হাজুর। ওহো, ওহো, আচ্ছা, আচ্ছা, বুঝছি। ও চুল দে কপালও কইনি রে। ও সোনার মাই, ইটা কোন দেশর ভাষা রে? কপাল, চুল। ইকরাইন তো বড় সুন্দর চুল রে বেটা, কাটিয়া কিতা করতে, কানো কাটিছো দিলা, কাটাও কাটিতাম পারতাম না, বাদে আরো তিন মাত দিব, এগু দেখি আর বিদেশি হুয়া আইছে আমারে বিপদিও করতে করি। এখন কোন ভাষায় তারে বুঝাইতাম, আমার ভাষায় কেন তো বুঝতো নায়। হাজুর কো মানসি ছয় না। আমি তো তোমার মাত ইতা বুঝে না, বুঝে না, ইতা আমার ইগু থামায় না তো। আমার মাথা তোমার ইতা হামায় না। ও মানসি কপাল কাটনা আও দেয় না, কিনা সেলুন খুলে ও। সেলুন তো সকালে খুলছি, একটু আইতে লেট হয়ে গেল, মাথা নেই খুলছি। সারাটা দিন যার গিয়া দেখো চাই, ইতা যে আগড়া বেগড়া কাস্টমার আইন, এগুতারও কাটতে এগিয়ে ইয়া কয় কপাল কাটতাম বলে তার। বাদে উঠাইলাম কপাল কয় চুল দে। এখন ই যে চুল কাটাই, আমার ই কাঞ্চি মানতেও নাই, সুন্দর করে কাটা, আরো মারবো কি, হুয়াইগু বিদেশি হুয়া, চিনি উনি, এগুর ভাষাও বুঝাই না। কিতা কিতি মাতে বা আগড়ম বাগড়ম। দেখি, একটা কাস্টমার হইলে আমার কোনো রকম খালি গুয়া বিড়ির পয়সা হইলেও তো এক বালা আছিল। আইজ আজির একটা বেকার দালি। ধু, ধু, আইজ নাইলেও বালা আনলো। কোন দালিদ্রর মুখ যে দেখি আইছি এই দোকানো। আরে বো, ফ্রি নি তুমি? ও, ফ্রি আল্লাহ। তে তোরা শেভ করতাম আসলো। মানু মারাই জই যে লম্বা দাড়ি, সার্ফর পানিও আমি আনছি না। বুঝছো নি? হ্যাঁ। চুল কাটিয়া দিলাই। না, চুল তো বাটতি, চুল কাটা। চুল আরো সুন্দর করে ফিনিশিং করিয়া দিমু আমি। না রে বা, চুল কাটা লাগতো না। আচ্ছা, 30 টেকা কাটা, 20 টেকা দিলেই বা, চুল কাটিয়া দিমু। না, চুল না। চুল না নি? না, আমার দাড়ি গেছে, এটা ঠিক করে দিলাম। বড় শক্ত মানু রে। 20টা টেকা গেলে কিতা অইলো? এখন সার্ফর পানি নাই আমার গেছে, আমি কিলা তোমার শেভ করিয়া দিমু? সার্ফর পানি দি শেভ করতা কি? ইটা ক্রিম নাই নি? ইটা চলে না, ইটা তো, এতক্ষণ চলে, ক্রিম চলে না। সার্ফর পানি অইলে মানষে বালা পায়। বুঝছো নি? শক্ত দাড়ি ফট করে নরম অই যায়। না, হারাই না, দি, হারাই চুল না, দি। না, চুল না, চুল না। হারাই দি রে বা। না। 20টা টেকা দিয়া যাও। ইখানো খালি যে কিতার গন্ধ করে। ইটা কিচ্ছু না, ইটা কিচ্ছু না, ইটা চাইয়া লাভ নাই। ইটা তো কত ভেরাইটি আমার ইখানো হয় চাও। তে ইতা লুঙ্গি লাখান দেখা যায়। আরো কত গাদ্দা জিনিস মানষে খাইছে। লুঙ্গি অইলে আলে ভুল থাকে, বুঝছো নি? ও ফট করি তুমারে বসাত করি ভরি দিলাম অখানর ভিতরে। আর গলা টাইনা টাইট করি গাড়ি দিলাম। কি যাইতে মনে কয় ইখান ফিন্দিয়া যাও কিনা কিতা, মুতর একটা গন্ধ। ও, যাইতে ফিন্দিয়া যাই ইখান। যাইতে ইখান ফিন্দিয়া যাই। ইতা তো দুই এক ফুটা পড়ে, মানে হকল সময় তো কুলু ফুলু লয় না, বুঝছো নি? উড়া তাড়ার ছুটো দুই এক ফুটা পড়ে, ইতা কিচ্ছু নাই। হয়তো গিয়া বাড়িত গিয়া গোসল উসল করতায় না নি? ও। হিনানপুর করতায় তো। যেতাও করো। না, তে সার্ফর পানি না, তে আমি আর না চুল না। তে আর বাদ দৌড়ি ও ভাই। তে আর যাই আর কি রে বউ, কি জাত সেলুন রে বা। বুঝতাম পারলাম না। A few moments later. Bangla বুঝে তুমার? বুঝে না। ঘর মালুম, ঘর? মালুম। ঘরো হারাইন লাগবো তুমারে, বুঝছি? আইজ আর বনি অইছে না, বনি তুমার অনো কাটিয়া আইজ আর বনি। আও, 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 আও। কুনেত নিবি? ঘরো না যামু। ঘরো যাইতায় নায় নি? ঘরো না যামু। মানু মারিছে শরমর মাতে, দোকানো বইয়া কিলা কাটিতে বেটা। একটু বাল কাটা লাগেছে, ঘরো নাই যামু। মানু মারাইছে, হিগিয়ে ইয়া কইলো কপাল তুলো রে, হিগিয়ে ইয়া ইটো কাটিব লাগে? ইটো কাটিব লাগে। ও হো, আল্লাহর আমারও মাথাত, আমি ইটা জানি না রে বাবা রে, আয়, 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 অনো আয়। ইটা তো আমার বুঝাত গন্ডগোল অইছে রে। তোরে আনলাম তিন কাম করি আমি, তোর মান সম্মান লই দিলাম এখন আমি। ব, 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 অনো ব। সে তো আগে কইছে বেটা, আর আমিও জানি না। আসলে আমি ও বুতুর হুলোর হিবাজু ভাই আর গেছি না রে বেটা রে। এর লাগি তো।